ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยมตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษา ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชน วิทยุคลื่นความถี่ต่างๆ ตี้ต่าง ต้านผู้อำนวยก๋านทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรมวัดวังสิงห์คำ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียดวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธานาบุญตี้ได้เข้ามาแล้ว ได้กดแชร์ไปสู่ยังกลุ่มเปื้อนๆ ในเฟซบุ๊ก เปื้อตี้จะได้สดับรับฟังเสียงน้ำเสียงธรรมกั๋นอย่างทั่วถึง ปะกั๋นวันนี้อากาศยามเจ๊าก็จะเย็นหน้อย เนื่องจากฟ้าฝนพระพิรุณโปรยปราย หลังจากตี้ขาดช่วงไปสักวัน แต่วานี้ก็ทะทังหลั่งลงมาห่าใหญ่กั๋นแหมตลอด แม่น้ำลำคลอง 2 วันก่อนก็น้ำปิงเอ่อล้นขึ้นมาพ่อง แล้วก็ตะวานี้ลดลงไป วันนี้ก็บ่ฮู้เน่อ อาจจะเพิ่มขึ้นมาแหม ก็อยู่ห้องต้องฝน อย่างตี้ตุ๊ลุงได้บอกไปเน่อ ต้านตี้อยู่ต๋ามเชิงเขาเชิงดอย ก็พยายาม ถ้าเป๋นไปได้ก็ขนขายย้ายเหียก่อน เพราะช่วงนี้ดินชุ่มฉ่ำ ดินอิ่มน้ำ อาจจะเกิดก๋านสไลด์ลง หรือต้านตี้อยู่ฮิมแม่น้ำลำคลอง ก็เก็บสัมภาระสิ่งของ ของใจ๊ของมีก้าอย่างต่างๆ ก็เก็บขึ้นไว้บนตี้สูงเน่อ ก็หลายพื้นตี้ตี้น้ำเริ่มท่วม อย่างอาทิเช่นตางเจียงฮายก็ท่วม หรือว่าต๋ามหลายบ้านหลายจองนี่เต๊อะ เพราะฉะนั้นก็ด้วยความเป๋นห่วงเน่อ ขอหื้อทุกท่านได้ปลอดภัย จากภัยอันตรายต่างๆ บ่ว่าจะเป๋นภัยธรรมชาติ หรือภัยใดๆ ก็จะได้มาก้ำก๋ายราวี วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านตวย ก็ต้องขอสุมาเน่อ ช่วงนี้อาจจะแวบๆ หายพ่อง ก็เนื่องด้วยใก้ก๋านใก้งาน ก็ต้องเตรียมก๋านเตรียมงาน ประกอบกับบางวันก็เหนื่อย ก็อาจจะแวบหายไปพ่อง แต่หายไปเฉพาะตั๋วเน่อ เสียงยังอยู่ เสียงก็จะเป๋น บางวันก็จะเป๋นเทปรายก๋านมาแตนพ่อง ก็ขอประทานอภัยสุมาอภัยกับครูบาอาจ๋ารย์ต้านเจ้า และสาธุชนญาติโยมตวย ประกอบกับอากาศเย็น อาจจะมีเสียงกระแอมกระไอพดจดออกไป ก็ขอสุมาอภัยกับทุกท่านตวย ก็เข้าสู่หัวใจ๋ของรายก๋านอยู่ก่อนเนาะ แล้วต๊ายรายก๋านก็ก้อยไปตั๊กไปตายไปอู้ไปจ๋ากับปี้น้อง กับครูบาอาจ๋ารย์ ทั้งจากเฟซบุ๊กไลฟ์ แล้วก็จากหน้าจอ หน้าเครื่อง หน้าไมค์วิทยุตวย มาฟังกั๋นต่อในเรื่องของนางเก้าฮ้าน ลำดับมาเถิงยังผูกถ้วนตี้เจ็ด ต๋อนตี้สอง เรื่องราวในต๋อนตี้แล้วก็มาเถิงยังโชติกุมารกับปธานลีลา ได้ลาป้อพญาโมรวตินคร เปื้อตี้จะเดินต้าเดินตางไปฮับเอาป้อเอาแม่เข้ามาอยู่บ้านอยู่จอง หลังจากตี้ได้สมรสหรือว่าได้กิ๋นแขกแต่งงานกับปธานลีลา ก็กึ๊ดเถิงพระคุณอันยิ่งใหญ่ พระคุณอันสูงสุดของป้อแม่ ก็ลูกได้อยู่ดีสบาย ก็จะไปฮับเอาป้อเอาแม่เข้ามาอยู่ตวย ก็ได้ไปลาป้อพญาแห่งเมืองโมรวตินคร ป้อพญาก็อนุญาตโป่งปั๋นหื้อไป เมื่อทุกอย่างพร้อมก็ได้เคลื่อนพลเคลื่อนย้ายจากเมือง เปื้อตี้จะไปเมืองวิเทหะ ตี้จะไปเมืองมยุรนคร หลังจากตี้เคลื่อนย้ายพลพรรคไปในระหว่างตาง ในระหว่างตางก็ไปปบไปปะกับพญาเจ้าเมือง พญาเจ้าเมืองวิเทหะ ซึ่งพญาเจ้าเมืองวิเทหะนี้ ก็เกยไปหมายปองเอาปธานลีลาเหมือนกั๋น แต่ว่าบ่สามารถตี้จะตอบปัญหาได้ ก็เลยบ่ผ่านด่านเก้าด่านนั้นไป สุดท้ายมาก็ยังพกความ เปิ้นฮ้องหยัง อับอายไว้อยู่ แล้วก็ความตี้ยังใค่ได้ปธานลีลาอยู่ เมื่อฮู้ว่าโชติกุมารกับปธานลีลาจะไปบ้านไปจอง แล้วก็จะต้องผ่านบ้านผ่านจองผ่านเมืองตั๋วเก่านี้ ก็เลยสั่งเสนาอำมาตย์ไปตรวจเริ่งไว้ก๋างตางเปื้อตี้จะชิงนาง ในระหว่างนี้ก่ำลังเกิดศึกชิงนางอยู่ ก็ตางโชติกุมารก็บอกว่า โอ้ เฮาบ่ได้ไปลักไปจก เฮาบ่ได้ไปปล้นเอา บ่ได้ไปบังคับขู่เข็ญนาง แต่ว่าเฮาก็ได้ทำต๋ามกฎกติกา ต๋ามขั้นต๋อนต่างๆ แต่ต้านเจ้าบ่สามารถตี้จะตอบปัญหา บ่สามารถตี้จะฝ่าด่านไปได้ลูก จะไปมาโต้ษเฮาบ่ได้ แต่พญาเจ้าเมืองวิเทหะก็บ่ยอม จะชิงเอาจ๋นได้ เรื่องราวของนางเก้าฮ้านจะเป๋นจาใด เจิญสาธุชนญาติโยมตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางเก้าฮ้าน ในผูกถ้วนตี้เจ็ด ต๋อนตี้สอง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรสธรรมเตสนา นางเก๊าฮ้านลำดับก๋านมาเถิงยังผูกถ้วนตี้เจ็ดต๋อนสองเน่อเจ้า ขอเจิญมวลหมู่ศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา อันว่าพญาวิเตหราชฟังถ้อยวาดกำจ๋าแห่งมหาสัตว์เจ้า โตสะเข้ากลุ้มใจ๋ วาดธนูไปบ่จ๊า ยิงขึ้นฟ้าสะปาน เกิดเป๋นควันมืดกุมมาห่อหุ้มดงนา มืดตันต๋าจุตี้บ่แจ้งถี่หันหน นอตัสสะโปนต๋นองอาจ ระนึกสวาดมนต์ไปหันแจ้งใสดังเก่า ต้าวบาปเศร้าวิเตหราชา เป่ามนต์มาบ่จ๊า เป๋นเมฆฟ้าไปบน เกิดเป๋นฝนห่าใหญ่ตกลงใส่นำนา นอปุทธาเจืองเจ้าก็สวาดเป่าอาคม เกิดเป๋นลมปัดวาดหื้อฝนขาดตันต๋า ต้าวปาลาวิเตหราชก็ซ้ำสวาดมนต์ใจ๋ เกิดเป๋นไฟลุกไหม้แวดล้อมไว้จุปาย เสนาหลายเร่าร้อนหกแล่นคอนหากั๋น เสียงเนืองนั่นสะโสฮ้อนวะวูเหลือหลาย เจ้าบุญผายนอลาก็มาเป่ามนต์กราเซ็งสา เป๋นน้ำมาบ่จ๊า ถังจากฟ้าเร็วไว ลงใส่ไฟจุกำ หื้อมอดซ้ำหายต๋า เจ้าปาลาวิเตหราชโขดขนาดสุดใจ๋ เต้นขึ้นไปไหววาดอยู่อากาศปายบน บอกหื้อรีบป๊นถ้วนแน่ว่าสู อย่าจ๊าเร็วปันจุ่งเอาก๋าน จุ่งเอาก๋านงำเข้า ข้ายังเจ้าโจติกุมาร ตึงนางนงคราญน้อยนาฏ ตังอำมาตย์โยธา หื้อมรณากระด้าง อย่าหื้อค้างสักคนแด่เต๊อะ เมื่อนางเสนาหลายโห่ฮ้องสนั่นก้องดงนา ถือผลากับดาบเป๋นพระผาบสะสน ป้องเอาไฟลนหูเผา จิหมอกเข้าตังตัง เสียงนั้นดังทั่วห้อง ผับเขตต้องดงรี ธนูดียกวาด ดังสะสวาดบือวา ตกลงมาสะสู่ถูกใส่หมู่โยธา แห่งมหาสัตว์เจ้า ตังหนุ่มเฒ่าเหลือหลาย คว่ำหน้าต๋ายกองก่อ ส่วนเจ้าหน่อโพธิญาณ ก็หื้อเสนาหารมวลหมู่ ไหลเข้าสู่ศัตรู สองฝ่ายจูรบผาบ ถือหอกดาบฟันแตง ต่างคนแข่งใจ๊จ๊า บ่ฮู้ว่าใผเป๋นใผ พ่องผัดหมุนไปกลางหมู่ พ่องกำหอกยู้ยันกั๋น เสียงก้องนั้นบ่ขาด เสียงหมอกนาดเป๋นสาย ต้นไม้หลายปุดขาด ล้มลงฟาดปัฐภี หมู่หัตถีจ๊างม้าแล่นเข้าใส่จ๋นกั๋น ห่วงเกาะพันงางางายอก ควันพุ่งออกสะสน หน่อตัสสะปนตี้ไว นึกขวัดได้มูลดี อันฤๅษีผู้เฒ่าสอนบอกเจ้าเดิมมา จึงเป่าคาถาวิเศษ เปื้อดับเหตุอันตราย บ่สมหมายสักสิ่ง ภัยยะยิ่งถมหนา ย้อนพญา วิเตหราชขึ้นสู่อากาศไปบน ข่มหัวต๋นต๊าวไท้มนต์อันใหญ่ ลวดเสียยำเจ้าขุนธรรม ตกขป้าผ่อไพร่ฟ้าเสนา หันบังต๋าขนาดเจ้าบ่อาจอดใจ๋ จิ่งเอาธนูใจ๋วิเศษ อันได้จากเขตป้อระสี สวาดมนต์ดีเข้าใส่ วาดธนูใหญ่ยิงไป เสียงดังไก๋มีก้องสนั่นฮ้องดงดาน ธนูข้านองอาจสายปุดขาดดังผิง เจ้าบุญปิงโศกเศร้าจิ่งเอา ไม้เต๊าวาดพระผายรีปูนหลายตังหมู่ บ่เหลืออยู่สักคนก็มีหั้นแลนา เมื่อนั้นพญาวิเตหราชอยู่อากาศเวหา หันเสนามวลหมู่ล้มเต้าลูกต๋ายกอง มีใจ๋หมองกั้งแก๋นโกธาเนนกุมใจ๋ จิ่งยิงธนูใจ๋องอาจจากอากาศลงมาถูกนางประธานลีลา งามแง่ปิดร้ายแผ่เต๋มตั๋ว นางกอดผัวหน่อไท้ปากบ่ได้สักกำ นางแก่นไท้ลวดมรณาหน่อพุทธาพันเผ่า หันนางหน่อเนาเตวี ต๋ายเป๋นผีกระด้างตกตี้ข้างกะยา แสนโศกาโศกไหม้ อดบ่ได้เหลือใจ๋ จิ่งเอาไม้เต๊าใสวิเศษจี้ขึ้นเขตไปบนเวหา เปื้อหื้อถูกพญาวิเตหราชหื้อมรณาตลงมาเต๊าปาลา บาปกาบ่ได้จ๊าเร็วไว หนีไปไก๋หลิ้วโลดได้หลายโยชน์กั๋นนา ลวดหายต๋ากว่าจอยเจ้าหน่อน้อยผ่อบ่หันใน ยินผิดใจ๋บอดแล้ว จิ่งเอาธนูแก้วใส่สี แป๋งสายดีใส่ไม้ ยอมือใส่เกศา สวาคาถาบ่เศร้า ดันได้จากเจ้าป้อราศีไขวาตี กล่าวถ้อยว่าธนูน้อยเตรียมใจ๋ มึงจุ่งไปอย่าจ๊าไปตวยข้าเต๊าพญา แล้วจุ่งปามาสู่ยังตี้อยู่ต๋นกู เจ้าบุญจูก็ยอธนูยิงวาดขึ้นอากาศเร็วไว ธนูใจ๋บ่จ๊าปุ้งขึ้นฟ้าหายต๋า ไปตวยหาเต๊าบาปอันลี้ขาบอยู่หนไก๋ เสียงดังไปล่องล่องทั่วแห่งห้องไปบน ไปเถิงต๋นเต๊าเฒ่า แล้วปักเข้าหัวใจ๋เต๊าจังไร วิเตหราชก็ตกจากอากาศเวหา ถูกโยธาตั๋วเก่าตี้ไกลเจ้าบุญมี ก็มีหั้นแลนา อันว่าพญาธรรมิกราช คือเจ้าน้อยนาถโจติกุมาร หันนางนงคราญกลิ่นกู่ คว่ำหน้าสู่มรณา ตังโยธาอำมาตย์จีวิตขาดเป๋นผี จ๊างม้ามีบอดน้อยต๋ายเป๋นถ้อยถมทอง น้ำต๋านองไหลหลั่งเหือปุเหือปุ ทางเป๋นสาย เจ้าจึงเอาป๋ายไม้เต๊า จี๊นางหน่อเนาประธานลีลา ตังโยธาอำมาตย์อันมรณาติงต๋าย จ๊างปังปายหลายหลาก ม้าเกี้ยวมากนำหน้า ลวดลุกขึ้นมาจุผู้บ่ค้างอยู่สักคน จ๊างมงคลม้าแก้วขึ้นมาแล้วจุตั๋ว เจ้าซ้ำกลัวเป๋นบาปจักขนาบตวยตาน จึงจักผันจี๊ใส่เสนาใหญ่โยธา ตังพญาวิเตหราชา อันกอยกลาดมรณา ก็ลุกขึ้นมาเป๋นเส้น บ่ได้เว้นคนใดแลนา โสวิเตหราชา อันว่าพญาวิเตหะเต๊าไท้ กั๋นป๊นได้จากตังต๋าย ยอมือผายใส่เกล้าไว้เซิ่งเจ้าบุญมี ใค่ว่าตี้อ่อนสอยขอเจ้าหน่อน้อยหื้ออภัย เสนาในจุผู้แล่นมาสู่สัปปาน เขาเอากั๋นน้อมมาไหว้ เซิ่งเจ้าหน่อไท้บุญนา ขอขมาลาโต้ษเมตต๋าโผดต๋ามธรรม อย่าเป๋นกรรมตวยจ้อง หื้อเข้าห้องอบาย ย้อนมารบประมา ย้อนมารพรายเข้าใก้ จึงบอดใบ้ตันต๋า ฮบเจ้าฟ้าองค์คำ ใจ๋มัวดำมืดเศร้า บ่ฮู้เจ้ามีบุญ ขอเป๋นกุณไปนาแด่เต๊อะนา เมื่อนั้นเจ้าเจียงจันทน์หน่อปุทธา จึงไขจากล่าวถ้อยด้วยกำจื้นจ้อยปิญา ว่าดูราต้านตังหลายเหย มวลมากเฮานี้หากวางเวร บ่หื้อเป๋นกรรมเวรจ้อง ติดข้างของสันดาน จุ่งสำราญจุผู้ปอกคืนสู่เกหา ตุ๊กเวลาค่ำเจ๊า อย่าโศกเศร้าเคืองขี จุ่งหลีกหนีตางบาป ก๋านกระหยาบอย่ากระตำมา ตางศีลธรรมจุ่งเตียวไต่ อย่าละไว้หม่องใด จุ่งคงไขว้เล่งสร้าง ยังต้าตั้งตังสวรรค์ ตุ๊กคืนวันค่ำเจ๊า ตังหนุ่มเฒ่าเดียวรำแด่เต๊อะ อันว่าพญาวิเตหราชกับอำมาตย์โยธา ก็มายอมือสาใส่เกล้า ไหว้เซิ่งเจ้าหน่อเจียงคาน ใจ๋เจยบานจื้นจ้อย ใค่กล่าวถ้อยหน่อนานา โหสามรามีกองสนั่นห้องดงรี แล้วละหนีเมือสู่ยังตี้อยู่เวียงใจ๋ก็มีหั้นแลนา ตมะถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ต๋นเป๋นครูแก่โลก จักไขอาพวกบาลี บทหลังนี้ไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ อันว่าต๊าววิเตหราชปาลา ฟังกำจ๋าจื้นจ้อยแห่งเจ้าหน่อน้อยโพธิญาณ มีใจ๋บานจื้นสู่กับตังหมู่โยธา ยอมือสาอภิวาทนบพระบาททูลสาร ปฏิญาณกล่าวถ้อย ขอเป๋นข้าค้อยต๊าวบุญจู แม้นมีศัตรู๋มาไก๋ตี้เมืองใหญ่ปารา ข้ามอาสารบผาบไล่ขนาบหนีไก๋ เจ้าจ๋อมไตรวิเทหราช ตั้งอำมาตย์และโยธา ก็ทูลลาเมือสู่ยังตี้อยู่เมืองต๋น ฝูงริพลเป๋นเส้น ม้าดีเต้นเป๋นสาย จ๊างปังปายฮ้องแสน โยธาแล่นเป๋นแป ก็มีหั้นแลนา กันพญาวิเทหราช ปาอำมาตย์เสนาใน ห่างหนีไก๋ไปแล้ว เจ้าต๋นแก้วบุญนา คือพญาธรรมิกราช ต๋นองอาจด้วยสมภาร มีใจ๋บานจื้นจ้อย ปานางนาฏน้อยโสภา และเสนาหนุ่มเฒ่า เตียวไต่เต้าต๋ามตาง ข้ามดงขวางป่าไม้ ไปจะใจ๋หลายวัน จึ่งปากั๋นไปฮอดยังเมืองยอดมูลวดีก็มีแลนา ส่วนสองเศรษฐีป้อแม่ฟังข่าวแต่ตางไก๋ ว่าสายใจ๋ลูกหล้าได้เป๋นเจ้าฟ้าปารา นำเสนามวลหมู่ปอกมาสู่ปุรี ปีติมีจื้นยาว ฮ้องเอิ้นเป่าคนใน ตังวงใหญ่แก่เฒ่าออกไปฮับเจ้านอกปารา ปันดังพญามูลวดีราช ก็หื้ออำมาตย์ตังต๋า และเสนาหนุ่มเฒ่าออกไปฮับเจ้านอกเวียงใจ๋ คนหลั่งไหลมวลมากออกไปจากเมืองขวาง เป๋นมหาปางอันใหญ่ จุผู้ใดจมบุญไหลมาหนุนจะจืด บ่บดมืดตันต๋า หน่อปุทธาต๋นองอาจ ก็ปาอำมาตย์เสนาตังประชาจุผู้ ไหลเข้าสู่เวียงใจ๋ เสียงดังไปอดเอาตั้งแต่เจ๊าเถิงแลง เจ้าจอมแปงยศใหญ่ก็เมือไหว้ทูลสายังพญาต๋นองอาจเสวยราชมูลวดี มูลวดีตังสองเศรษฐีป้อแม่อันตังหน้าแผ่กองหา ตั้งใค่จ๋ากล่าวถ้อยโดยกำจื้นจ้อยหลายประก๋าน หน่อโพธิญาณแก่นไท้อยู่เมืองใหญ่มูลวดี กับสองเศรษฐีป้อแม่เมินนานเกตหลายวัน ควรดีผันกล้าพราก จึงออกปากจะใค่ขอปิต๋ามารดาสองเฒ่า ไปอยู่เฝ้าตวยตำตี้หอคำผาสาทอันกว้างอาจงามต๋า ในเมืองปาราเตศตองคงเขตห้องมัจจุรวดี ก็มีวันนั้นแลนา มูลศรัทธาเจ้าข้าตังหลาย จุ่งฟังนิยายนี้เล่า จักต้องเถิงสองเฒ่าเศรษฐี อันฟังกำดีตวนถูกแห่งเต้าลูกใส่ใจ๋ จึงจักไขตอบถ้อยโดยกำจื้นจ้อยปิญา ว่าดูราบุตราเหย ลูกหลาน โบราณว่าจะสอนว่าแม่นอาภรณ์อาวรณ์ลำบากอดกลั้นอยากอาหาร เป๋นตุ๊กข์ผันเหลือแหล่ โจรร้ายแผ่ราวี บ้านเมืองมีอุบาทว์บ่ได้ขาดเดือนปี๋ จึงควรหนีลาพรากย้ายออกจากเมืองต๋น ไป อยู่หนแห่งห้องประเทศต้องแดนไก๋ อันหาภัยบ่ได้บ่ฮ้อนไหม้เครื่องข้าเครื่องขี ข้าวน้ำมีหลายหลาก ฟ้าฝนหากอุดม จิ่งจักสมใฝ่อัง บ่ห่างว้างเสียสม เป๋นดั่งจุมป้อแม่อันอยู่แก่เฮือนลา บ่โศกาโศกไหม้ บ่ตุ๊กข์หะไร้ก๋านใด เงินคำใสหลายหลาก จ๊างม้าหากหลวงหลาย ตังงัวควายข้าค้อย มีบ่น้อยเหลือต๋า ตังวงศาปี้น้อง มีจุห้องปุรี เป๋นสุขีแต่เล่า บ่โศกเศร้าก๋านใด กั๋นหนีไปห่างข้าง ไปอยู่สังแดนไก๋ ฝูงคนไตข้าค้อย ตังใหญ่น้อยญิงจาย ญาติหลายเหลือแหล่ เขาเตี้ยงนาแห่ตวยจอม เข้าของร้อมก๋องก่อ จ๊างม้าผ่อเหลือหลาย ตังงัวควายบ่น้อย จักเป๋นถอยตวยไป กำยากใจ๋เดือดไหม้ เตี้ยงเกิดได้มีมา เมืองปาลานี้เล่า เตี้ยงดังเปล่าขี้มอง เหตุนั้นสองป้อแม่จักอยู่แต่เมืองต๋น บ่กังวลใฝ่อัง ไปอยู่สังแดนใด ขอใส่ใจ๋ลูกเต้า อย่าโศกเศร้าโศกา จุ่งปาโยธาไพร่น้อย ตังนางยอดสร้อยเตวี ปอกสู่ปุรีเตศต้อง คงเขตห้องเมืองต๋น ย้อนกุศลมากกว้าง ลูกได้สร้างแต่เดิมอ่อน จึงได้เป๋นเจ้าว่านครผาบดาว ได้เป๋นเต้าผาบปาลา ป้อแม่นี้นาบุญบ่ใหญ่ จึงมาได้เป๋นเศรษฐี คนโลกีจุผู้หากเป๋นอยู่ต๋ามบุญแลนา เมื่อนั้นพญาธรรมิกราช คือเจ้าน้อยนาถโจติกุมาร ฟังกำขานป้อแม่หากแม่นแต๊ดีหลี กั๋นเถิงวันตี้วันดีเป่งปอย เจ้านาถน้อยหน่อพุทธา ก็สั่งอำลาป้อแม่ตังเฒ่าแก่ต๋านาย ปาเสนาหลายมวลหมู่ ปอกคืนสู่ยังมรวตินคร รีบเตียวจ๋อนไต่เต้าต๋ามตางเก่า ยามมาก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางเก๊าหั้นลำดับก๋านมาเถิงผูกวันตี้ 7 ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง แหมผูกนึ่ง ในเรื่องของนางเก๊าฮ้าน ก็จบไปเถิงยังผูกถ้วนตี้ 7 ซึ่งในต๋อนนี้มาเถิงยังป่องต๋อนตี้โพธิสัตว์เจ้า ได้นำปาเอาเหล่าเสนาอำมาตย์พร้อมกับประธานะลีลามเหสี เปื้อตี้จะปิ๊กไปเยี่ยมบ้านเยี่ยมจองป้อเศรษฐีแม่เศรษฐี อันเป๋นปิต๋ามารดาผู้บังเกิดเกล้า ในระหว่างตางก็ผ่านบ้านผ่านเมืองวิเตหนคร พญาเจ้าเมืองวิเตหะ ซึ่งหลงฮักใคร่ยังประธานะลีลา แต่ว่าตอบปัญหาหยังบ่ได้ แก้ปัญหาหยังเปิ้นบ่ได้ ก็เลยบ่ได้เป๋นกู้ข้างกั๋นสักกำ แต่ก็ยังพกเอาความจอกช้ำไว้อยู่ พอฮู้ว่าโจติกุมารจะปาประธานะลีลาไปบ้านไปจอง แล้วก็จะต้องผ่านบ้านผ่านเมืองตั๋วเก่า ก็เลยเก๋ณฑ์ทัพโยธาเปื้อไปรบ เปื้อจะแย่งจิงเอาประธานะลีลา สุดท้ายมาก็เกิดก๋านสู้รบ เมื่อสู้รบกั๋นไป ต่างฝ่ายก็ต่างรบเร้ารุกเร้ากั๋นไป สุดท้ายมาโดยบุญบารมีของโพธิสัตว์เจ้าโจติกุมาร ก็สามารถตี้รบผาบแป๊เอายังพญาวิเตหะได้ราบคาบ แล้วก็สุดท้ายมาเกิดความเมตตาสงสาร กั๋วจะเป๋นบาปเป๋นกรรม ก็เลยเอาไม้เต๊า ไม้เต๊าวิเศษตี้ป้อเศรษฐีมอบหื้อ ตี้เก๊าจี้ต๋ายป๋ายจี้เป๋น ก็เอามาจี๊พญาเจ้าเมืองปิ๊กฟื้นขึ้นมา จี๊เหล่าเสนาอำมาตย์จ๊างม้าตี้เสียจีวิตลง ได้ปิ๊กฟื้นขึ้นมาเหมือนเก่าเหมือนเดิม พญาวิเตหราชก็ยอมือสา ขออภัย และก็ขอเป๋นบริวาร หรือว่าเป๋นเปื้อนเป๋นฝูง เวลามีหยังเกิดไปตางหน้า ต้องก๋านความจ้วยเหลือจาใดก็ขอหื้อได้บอกมา หลังจากนั้นแล้วโชติกุมารกับประธานะลีลาก็ปาเอาเหล่าเสนาอำมาตย์ไปจ๋นเถิงบ้านเถิงเมือง ไปเถิงบ้านเถิงจองแล้ว ก็ไปกราบไปไหว้ป้อเศรษฐีแม่เศรษฐี ต่างก็ดีอกดีใจ๋ตี้ลูกได้ปิ๊กมา จากนั้นก็อยู่กั๋นปอประมาณ ได้ก๋านเวลาตี้จะปิ๊ก ก็แจ้งความประสงค์จะมาเอาป้อเศรษฐี เอาแม่เศรษฐีอันเป๋นป้อเป๋นแม่เนี่ย เอาไปอยู่ตวย เปื้อจะได้อุปัฏฐากอุปถัมภ์หื้อป้อแม่ได้อยู่สุขสำราญ ป้อเศรษฐีแม่เศรษฐีก็บอกว่า โอ้ ลูกเหย ป้ออยู่นี่ แม่อยู่นี่ ก็บ่ได้ตุ๊กข์อะหยัง บ่ได้ลำบากอันใด บ่ได้ลำบากอะหยัง ก็เปิ้นบอกว่า อยู่ตี้นี่ดีแล้ว เฮาไปตี้อื่นจะเป๋นจาใดบ่ฮู้ แล้วก็จ๋ำเป๋นจะต้องขนเคลื่อนย้ายกั๋นไป ก็จะเป๋นอันตราย ฉะนั้นก็ขอหื้อลูกไปอยู่ไปปกครองบ้านปกครองเมืองเต๊อะ มีหยังป้อก็จะไปหา ถ้ามีอันใดคับแค้นใจ๋ก็มาหาป้อหาแม่ ก่ำลังอู้จ๋า สุดท้ายโชติกุมารก็เข้าใจ๋ ก็จะขอลาปิ๊กไปปกครองบ้านปกครองเมือง มาเถิงตั๊ดตี้นี่จบลง ก้อยฟังกั๋นในต๋อนต่อไป ญาติโยมต้านตังหลาย ถ้าเฮาจะเปรียบเทียบ หรือว่าแก่นธรรม ปริศนาธรรม ข้อคิดต่างๆ นั้นก็คือ โชติกุมารโพธิสัตว์เจ้า ตี้ไปถูกวิเทหะ พญาเจ้าเมือง เกิดก๋านชิงนางกั๋นเกิดขึ้น ถ้าเปรียบแล้วก็คือไปเจอ ไปเจอกิเลสตัณหานั้นน่ะ ก๋านครองบ้านครองเมือง เป๋นกู้ผัวตั๋วเมีย มันจะต้องมีอะหยังมากระทบกระทั่งเป๋นบางครั้งบางคราว นั่นก็คือพญามารพ่อง หรือว่ากิเลสต่างๆ ตี้มันเข้ามาครอบงำเป๋นบางเป๋นคราว ถ้าเฮาบ่มีสติ มีปัญญา ผญาปัญญาแก้ไข สุดท้ายก็จะต้องเลิกล้างห่างกั๋นไป คำว่าดาบสะหลีกั๋นไจก็ดี เก๊าจี้ต๋ายหมาจี้เป๋นก็ดี ก็คือผญาปัญญาเฮาน่ะ สติ อันเนี้ยเปรียบเสมือนดาบสะหลีกั๋นไจ เตื้อมันพลาดพลั้งเผลอหยังไป หื้อมีสติปิ๊กฟื้นดึงขึ้นมาเน่อ มันพลาดมันเผลออันใดไป กึ๊ดพิจารณา หลับต๋าเป๋นสมาธิ กึ๊ดค้นหาหนตางตี้จะแก้ไข อาจจะไปเก็บไว้อันไหนตี้มันมืด มันตัน มันบ่ออกก็บอกกล่าวปรึกษาผู้ฮู้ นักปราชญ์ราชบัณฑิต ป้อฤๅษีก็เปรียบเสมือนผู้ฮู้ตังหลายเนี่ย ตี้มีรอบตั๋วเฮา คับแค้นใจ๋อันใดติดขัดอะหยังก็ปรึกษากั๋นไป สุดท้ายก็จะได้แก้ปัญหาในบ้านในจองของเฮา จะไปเก็บไว้แล้วจะไปหื้อพญา ก็คือความโกรธ ความโลภ ความโกรธ ความหลงเข้ามาครอบนัก ก็ก้อยแกะกลอนไกแก้ปัญหาไป สุดท้ายปัญหาทุกอย่าง อย่างเปิ้นว่ามีตางแก้ ก็ฝากไว้กับสาธุชนทุกท่านตวยเน่อ วันนี้เวลาก็เหลือแหมประมาณ 10 นาที ก็จะขออนุญาตตั๊กตายปี้น้องครูบาอาจ๋ารย์ญาติโยมตี้ได้เข้ามาหื้อก๋ำลังใจ๋ตางหน้าจอ ตางเฟซบุ๊กก่อนเนาะ เจริญปอน ต้อนรับคุณโยมสลินทิพย์ บุญเลิศเนาะ โยมสลินทิพย์ บุญเลิศ แล้วก็คุณโยมปี้สุปราณี รูมา กราบไหว้สาเจ้าสาธุ กราบถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์ เสียดายวันงานหลวงป้อ เดี๋ยวก่อนกะ ยังบ่ได้เปิดอย่างเตื้อ ฟังโทรเตื้อ กำเดียวใจ๋เย็นๆ ใผเนี่ย สันพระเจ้าแดง เดี๋ยวก่อน ใจ๋เย็นๆ ยังบ่ได้เปิดหน้าจอเตื้อ ก่ำลังอู้กั๋นนี้อยู่ ใจ๋เย็นๆ แล้วเดี๋ยวขอเบอร์โทร เดี๋ยวจะบอกหมอกนะ เดี๋ยวก่อน ฟังเตื้อ ยังไม่เปิดให้โทร ยังบ่ฮับเตื้อ เจริญ ขอหลวงป้อต้านพระครูเปิ้นติดงาน ก็เข้าใจ๋ เป๋นอย่างนั้นครับเนาะ เดี๋ยวโอกาสหน้าค่อยมาร่วมบุญกุศลตวยกั๋น เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ กราบไหว้สาครับ สาธุ เจริญปอน เจริญปอน คุณโยมจันทร์สาย แปงหลวง ยายเพลิน เปื้อนเกษตร สาธุเน่อ เจริญปอน ต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ตุ๊ลุงเสียงทอง เสียงจะบ่ทองแล้วเน่อ ป้อเลี้ยงเน่อ เสียงแหบเสียงแห้งไปตี้ๆ แล้วนี่ ก็เตรียมงาน เพราะวันนี้อากาศปลอดโปร่ง ตะวาหาย ขอบคุณโยมป้อเลี้ยง ก๋ำลังใจ๋อันสำคัญ ป้อเลี้ยงแม่เลี้ยงได้มาหื้อก๋ำลังใจ๋ตวย เจริญปอนโยมปี้อัญชลี ความกิตติ สาธุเจ้า เจริญปอนโยมแม่ดาหวัน คำวังเน่อ กราบไหว้สาเจ้า เตรียมไว้นักๆ เน่อ แม่เลี้ยงน้อย โฮงตานพ่อง น้ำพ่อง อย่างต่างๆ เตรียมไว้ เจริญปอน อาน้อยไทย สารภี ก็สาธุอนุโมทนาเน่อ เจริญปอนเหมือนกั๋น แล้วก็มี ไอ้นี่ คุณโยมนัตนัยกะ สาธุอนุโมทนา ภาษาอังกฤษอ่านถูกพ่องบ่ถูกพ่อง สุมาอภัยหน่อย เอ๊ะ แม่สุภลักษณ์นี่หยังนี่ ฮัลโหล ไปไหว้สาเตื้อ กำเดียวก่อน บ่ฟังวิทยุกะ กำเดียวก่อนกะ เปิ้นยังเปิดเตื้อ ยามหื้อโทรบ่โทรนะหมู่เนี่ย ก็เปิ้นก่ำลังตั๊กกะเบ้ ไหว้สาเจ้า บ่ไหว้สาเตื้อ กำเดียวก็ไหว้สา หามันปูดไปละหาตั๊กตางปู๊น เดี๋ยวก่อน ตั๊กปี้น้องหน้าไมค์กำเดียวนะแม่เน่อ เดี๋ยวจะเปิดหน้าเฟซกำเดียว เดี๋ยวจะเปิดหน้าไมค์ ใจ๋เย็นๆ เวลามีนักอยู่ เถิงไหนละ เจริญปอนคุณโยม โยมตู่ โยมตู่เน่อ โยมสุรัตน์ เสาคำ กราบไหว้สาเจ้า สาธุ เจริญปอน โยมตู่บ่ลืมเน่อ ตี้ 21 ก็มาปะกั๋น โยมแม่นวลสิริ หินเขียว เจริญพรโยมปี้หมอมัทนา อำพันธ์ เจริญพรโยมแม่ศรีนวล แม่ศรีนวล ชัยทองคำ เจริญปอนคุณโยมชนจันทร์ ซอนคำ อันนี้ใผภาษาอังกฤษ อะหยังเนี่ย อ่านบ่ได้ สาธุ เจริญปอนเน่อ แล้วก็มีแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจริญปอน เจริญปอนคุณโยมจารุวรรณ ทองสุข โยมแม่ศรีนวล ชัยทองคำ เข้ามากั๋นหลวงหลายวันนี้ โยมปี้หมอมัทนา อำพันธ์ แล้วก็มีสุดท้ายโยมจารุวรรณ โยมแม่ศรีนวล ขอบคุณทุกท่านเน่อ อันนี้ใผแจ้งอะหยังมาพ่อง อ๋อ โยมวิไลลักษณ์ หมี่ล้านนา เปิ้นจะเอาอะหยังมานี่ โฮงตานปี๋นี้จะเอาของหวานไปเน่อเจ้า สาคู ลำไย มะพร้าวอ่อน ข้าวโพด สาธุอนุโมทนาเน่อ เปิ้นบอกเอาป้ายติดไว้กับของปี้หนาน ปี้หนานยังบ่แจ้งเตื้อ ปี้หนานจะเอาก็บ่เอาก็บ่ฮู้ ขอบคุณเน่อโยมปี้วิไลลักษณ์ หมี่ล้านนา ได้โทรศัพท์เข้ามาแจ้ง ก็ขอบคุณเน่อ วันตี้ 21 สิงหาคม อย่าลืมปบปะกั๋นในงานทำบุญอายุวัฒนมงคลเน่อ แล้วก็ขอบคุณต้านตี้มาก่อน มามุทิตาก่อน ได้ร่วมมือร่วมใจ๋กั๋น สาธุอนุโมทนาบุญกับโยมแม่ แม่ยุพิน ภวาผล อันนี้ฮับเป๋นเจ้าภาพอาหารเพล แล้วก็มีโยมนางสาวบัวจีน แสงพิงค์ อันนี้มาจากบ้านท่าอุโมงค์ แม่สายแก้ว กันทะอุโมงค์เน่อ ว่าที่ร้อยตรีสุวัฒน์ กันทะอุโมงค์ สาธุอนุโมทนากับโยมแม่ โยมปี้นางสาวสุภาพร กันทะอุโมงค์ นางสาวยุพิน ตาจุมปา เจริญพรโยมแม่สายแก้ว กันทะอุโมงค์เน่อ เปิ้นมาร่วมโมทนาบุญตะวานี่ นางสาวภัทราพร แล้วก็โยมภานุวัฒน์ น้อยศิลป์ บ้านห้วยอุโมงค์ ละปูน เจริญพรครอบครัวของโยมธรัตน์ อันนี้ก็เป๋นเจ้าภาพต้นเงิน เจริญพรขอบคุณโยมแม่อำพร จินะเปงกาด ได้มาร่วมโมทนาบุญถวายต้นเงิน แล้วก็จะขอบคุณโยมปี้อ้ายสงวน โยมปี้บัวซอน ปัญญาแดง ร่วมทำบุญเป๋นเจ้าภาพถวายอาหารเพล เจริญพรขอบคุณแม่อุปา จะโสม โยมสิงห์คำ โยมปี้บัวจันทร์ หน่อเรือง เจริญพรขอบคุณโยมแม่ศรีทร จมฟองเน่อ ป่าไผ่ แล้วก็ขอบคุณอนุโมทนากับโยมท่านมณิษฐ์ โยมปี้สายจันทร์ บุญยวง อันนี้เป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด โรงตานน้ำดื่มชุดใหญ่หนึ่งชุด อนุโมทนาขอบคุณกับโยมแม่สุข ปินตาเสน ป่าไผ่สันทราย ขอบคุณโยมปี้แสงคำ ปัญญาทิพย์ โยมแม่จันดี ชัยเทพ โยมสุภาพล โยมพัชราพร โยมจิรศักดิ์ ตาจิโนเน่อ นี่จากม่วงโตน หอมห้องน้ำ ขอบคุณทุกท่านตวยตี้ได้ร่วมโมทนาบุญในงาน วันตี้ 20 มะแลงจะมีพิธีทักษิณานุปทาน วันตี้ 21 มีพิธีสืบจะต๋าหลวง แล้วก็ฟังซอจากมนต์เสียงซอของปี้อ้ายสุวรรณ บ้านดอน แม่ริม ก็เจริญปอนเน่อ ตี้จอดรถจอดรางไม่ต้องห่วง มีปะเลิก แล้วก็มีรถรางบริการป้ออุ๊ยแม่หม่อนเหมือนเดิม มาแล้วก็ดูแลก็จะได้ เจ้าคุณพระครูปัญญาสังฆการ จะไปเซาะหน่อบนดอย เอามานักๆ เน่อ เปิ้นจะไปเซาะหน่อบนดอยปุ๊บ เอามานักๆ เอามาฮ้องฮับตวยเน่อ พระครูปัญญาสังฆการวัดศรีโสดา เปิ้นเสี้ยวมา วันนี้เขาจะไปเซาะหน่อ เอามาฮ่วม เอามายำมาเลี้ยงกั๋นเน่อ วันตี้ 21 นะ ก็ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเน่อ บ่ติดกิจก๋านใด วันตี้ 21 อย่าลืมปบปะกั๋นในงานทำบุญครบรอบอายุวัฒนมงคลตี้วัดวังสิงห์คำ เอาละ เปิดหน้าไมค์ อ้าว ใผจะอู้จะอ่าวตวยเข้ามา แม่สุภลักษณ์ ปินตาเสน อ้าว เข้ามาใหม่ ตะกี้เปิ้นก่ำลังแอบๆ ตำปูน อี่แม่ก็ไหว้สาเจ้า อ้าว ไหว้สา ไหว้สา เข้ามาเน่อ แม่สุภลักษณ์ว่าจะใด จะฮอมต้นจะใด ต้นแสนกา ต้นหมื่นกา เข้ามา 0817836540 5 นาทีสุดท้าย เปิดหน้าไมค์ อ้าว ใผจะอู้ตวย เข้ามาได้เน่อ ช่วงนี้ปี้น้องศรัทธาตี้มาฮ่วมมุทิตากร บางเตื้อก็จะเจอ บางเตื้อก็บ่เจอ ก็ต้องขอสุมาเน่อ เพราะว่ายิ่งใก้มาตุ๊ลุงก็ต้องเตรียมก๋านเตรียมงาน เกี่ยวกับไปหั้นไปนี่ แวบไปแวบมาพ่อง ตางห้องปลดทุกข์ก็เร่งวันเร่งคืน ถ้าจะบ่ตันได้ใจ๊ ก็ยังค้างอยู่นักอยู่ เจริญปอน โยมแม่ว่าใด ไหว้สาเจ้า เออ ไหว้สาเจ้า ว่าจะใดเจ้า อ๋อ อัน ตุ๊ลุง อ้าว อยู่เย็นเป๋นสุข เออ ว่าเวยๆ ว่าเวยๆ รัวหน่อย อยู่ ร่างกายสมบูรณ์แข็งแรง อยู่กับธรรมะไปเมินๆ นะเจ้า เจ้า ขอบคุณนะแม่เน่อ เจ้า ไหว้สา แล้วฮอมต้นเงินกี่ต้น ฮะ ต้นเงิน บ่เอาสักต้นเต๊อะเนาะ สาธุ ขอบคุณ อนุโมทนาเน่อ เสียวเล่น อ้าว สายต่อไป 081 087836540 มีไหมเอ่ย มีก้าแม่สุภลักษณ์คนเดียว นอกนั้นหาแซมเมาะ มีใผไปกู้ไปกิ๋นตุ๊ลุงละ แล้วก็ต้านพระครูปัญญาสังฆการ เสียวมา เปิ้นจะไปเซาะหน่อ เอา มีไหมเอ่ย 081783 เอา ติดต๋ามด้วยเด็กหญิงจันทร์คำ แสงบุญ ตุ๊มีแต่จันทร์คำคนเดียวเนาะ ก๋ำลังใจ๋ เอาว่าใด อันเปิ้น อันเปิ้นเรียกว่าเสียงทองเจาะสิงแจ้ง อยู่แล้ว อะลุย อะลุย วันนี้มาแปลกเฮ้ย เสียงทองกะ แหบแห้งละ โอ้ยโหย แหบแห้งก็ยังดีอยู่เจ้า ยังฟังอยู่ ขอได้ฟังตั๋วเนาะ เจ้า ขอได้ยินเจ้า เอา แล้วก๋ำลังใจ๋มากี่ต้น วันนี้กี่แสน ก็ยังบ่ฮู้เจ้านะเจ้า รอวันนี้เนาะ เออ มัน รอวัน บ่ใจ้ รอวันตี้ 16 วันเนี้ยกั๋นเนาะ เจ้า เจ้า เออ สาธุ อวยมอนเน่อ ซื้อหวยอันไว้ ถ้าถูกเอามาตานตุ๊ลุงหมดเนาะ จะว่ากั๋นไว้ก่อน เจ้า สาธุ ขอบคุณ อวยมอนเน่อ เจ้า แม่อวยมอน จันทร์คำ แสงบุญ เนี่ย แฟนพันธุ์แท้นะ จะบ่ล่วงหมดแล้วนะ เจริญปอน เออ ใผเนี่ย ยายเพลินเจ้า ยายเพลินกะ เจ้า เออ มาก่อวันตี้ 21 ไปเจ้า มา เออ โอ้ อี้กะ ปะเต้าจื้นใจ๋ อันก้อยกั๋นเน่อ ละอ่อนเขาบ่ว่าง เอาใจ๋อ่อนเพี้ย เออ วันเพ็ญวันหยุดพอดีเจ้า เออ ดีละ สาธุ อนุโมทนา เจ้า เจ้า ไหว้สา ขอบคุณเน่อ เจ้า โยมยายเพลิน เปื้อนเกษตร เออ มานะ เปิ้นก็มาฮอมละ เนาะ มาแล้วก็ยังจะมาอยู่นะ เนี่ยคือแฟนพันธุ์แท้ อ้าว สายต่อไป 1 นาทีทองสุดท้าย ตางหน้าจอเฟซบุ๊ก ต๋อนนี้จอดอยู่ตี้โยมปี้ศรีนวล โยมแม่ศรีนวล จะไป โยมแม่ศรีนวล ชัยทองคำ อะหยังเนี่ย เปิ้นว่าใด แม่ศรีนวลไปดี ใค่ได้สักอัน น้ำไม้เต้าวิเศษ ตุ๊ลุงก็จัดใค่ได้นะ ตุ๊ลุงจะมาจี๊ใผตี้มาเจ็บหัวเข่าก็ปวดหั้นปวดนี่ก็อี้นะ มาพอดีจะจี๊หายเบิดอะ จี๊หายมันปอเดี๋ยวจะจี๊เอาเป๋นต้น ต้นแสน ต้นแสน ย้ายเต็มพวงแล้วแจกโยมนะ บอกมอกกับหมอ อ้าว เจริญปอนโยมแม่ แล้ววันนี้เปลี่ยนมาใจ๊เบอร์เดิม อ้าว ว่า ฝนตกก็พวกก็เดี๋ยวนี้ตกจ๊ะจ๊ะจ๊ะเนี่ย โอ้ บ่ฮู้เน่อ อยู่ในห้องมืดตื้อๆ ให้ตกอยู่กะหา ตะคืนตะวาตก ปะโถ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  อย่างนั้นฟ้าหัว ลักหัวน้ำท่วมวังสิงห์คำ ปะโถ ปะโถ หมี ถ้ามันท่วมนี่จะอย่าหวังว่าเจดีย์แม่ครัวจะได้อยู่กะ กะท่วมวังสิงห์คำมันนะ ปะโถ ก็มันก็ขึ้นลบลิบลบลิบ ขึ้นลงขึ้นลง บ่ได้ลดลงไปละ เดี๋ยวนี้กะเตื้อมหันไหมนะ เออ เอามาบุกแล้วฮะ เป๋นหยัง เป๋นหยัง บุญบารมีตึงนัก เปิ้นตึงตก เอ๊ะ แต่วันงานบ่ตก แน่นอนเนาะ เออ ปะโถ เป่าแห่โทรศัพท์บอกเตวดาหรอ เออ กู้ปี๋ไม่เปียะแม่ เมื่อคืนจะตก เมื่อวานวันงานเป่ง แหมวันแล้วกะโดง เจ้า เออ เจ้า เอา ขอบคุณ อนุโมทนาเด้อ เจ้า ถ้าพระครูบ่ได้มา จะฝากแม่มาหรอ ฝากกี่หมื่นบ่ฮู้ เออ หลายคนเนาะ เออ อ่ะ สาธุ สาธุเจ้า อนุโมทนาขอบคุณกับโยมแม่จันดี วิสุทธินันท์ เอาละนะ เวลาหมด หมดเวลา อู้กั๋นหัวค่อยหัวกั๋นเล่น ยามบ่าย ยามป๋ายรายก๋านสักหน้อยบ่ได้เน่อ